สวัสดีท่านผู้ชม มาติดประตูอีกบานหนึ่งนะทุกท่าน ตอนนี้ติดเสร็จแล้วหนึ่งบานหนึ่งห้อง มาติดอีกห้องหนึ่ง กว่าสิแล้วพี่น้องเอ้ย ห้องนี้เลยจะยากกว่าเพื่อน เพราะว่ามันอยู่ติดกับอันนี้ อยู่ติดกำแพงนี่ ทางนี้ มันติดกำแพง มันเลยยากเนาะท่าน ยากมาก ยากสุดๆ เลยละแยงยางแก้เสือไป หมาเห่าบัดนี้ แก้เสือแก้โศงแล้วบัดนี้ได้ หมาเห่าสนั่นหวั่นไหว อ่ะ มาลองดู ได้ไหมห้องนี้ โอ้โห ห้องนี้ไม่ต้องทำอะไรยากเลย ได้ทันที ห้องนี้ง่ายสุด สุดท้ายห้องนี้ง่ายสุด เป็นยังไง อย่าเพิ่งขี้นะ มันเรอะเรยนะ โอ้ จัดมาเต็มคาราเบลแล้วบ่ แบบนี้ใช้ดีกว่า แบบนี้ใช้ดีกว่า แบบนี้ดิ สำหรับบ้านเราไม่ไหว ไม่ไหวบ่ ไม่ได้เรื่อง ถ้าให้เลือก ใช้ไม่เป็น ใช้ไม่เป็น ถ้าให้เลือกนี่เข้าแบบนี้ นี่ เจ็บเข่าเด้สินะ บัดยามเฒ่าเด้ เจ็บเข่าบ่เพิดจังซี่เด้ เฮ็ดจังได๋บัดนี้ ตอนนี้เด้ บัดนี้เด้ อ้าว อ๋อ ตอนล้างดากเฮาก็ไม้สีดากตั๊ว ไม้สีดาก เคยเห็นบ่ในห้างนะ เขาปั๊มนะ ไม้สีดาก เออ แบบนั้นเอาตั๊ว ได้การอยู่บ่ ได้การ เออ เดี๋ยวกันซองมีอยู่ กันซองนะ กันคนซองทำอยู่ กันคนซอง เออ ยังไม่ทำ ยังไม่เสร็จ อ่า นะ มันเห็นฮูอยู่ได้นี่ได้ เออ มา เราใส่กันซองอยู่พี่ เออ เออ ใส่ออบพี่ เออ เก็บขึ้นจากเฮือนนะ ได้การ เออ ได้การ ผ่านอยู่เนาะ แต่ว่าห้องน้ำนี่บ่ขี้ ขี้บ่ออก มันเป็นย้อนหยัง มันตันหมดนะมันนี่ นี่คือสาเหตุทำไมคนแถวบ้านเราถึงไม่นิยมห้องชักโครก บ่ผ่านเลย บ่ บ่อยากเอาดากไปจุกัน โอ้ ในอินเทอร์เน็ตใครแน่เว้ย อ๋อ คันเป็นแนวนี้เนี่ย ขึ้นเหยียบแม่นบ่ สมมุติว่าเจอในห้างนี่ ขึ้นเหยียบตายเลยเว้ย สูงเว้ย เออ นี่ลุงกระสาบนะ ท่านบอกว่าห้องน้ำแบบนี้บ่ได้ บ่มัก ต่อให้เจ็บเข่าก็บ่เอาบ่ เออ เอานั่นลงก่อน เออ แบบนั้นแหละ เออ สบายไปไงอะ มันก็สบายอยู่เด้ แต่มันขี้ สบายกัน แต่มันขี้บ่ออกบ่ เออ โอ้ ไปแล้วเนาะ อัน สายฉีดดากยังบ่ทันได้ติดตั้ง นั่นนี่ มันอยู่ทางนี้บ่ เออ แล้วจะเฮ็ดไปแนวนี้ แนวนี้บ่บัดนี้บ่ นั่นมันได้เงินดับมันได้ตุ้ม เอ้ย เดี๋ยวค่อยคิดหาวิธีเอา หรือไม่ก็อันลงมาล้างข้างล่างนี่เอา เออ แนว อีกเรื่องมันสินั่งซ้อนกันบ่คักอีกนี่ เออ ดากเพิ่นดากโตไว้ โอ้ มันแบบนี้เนี่ยมันดากเพิ่นดากโตเนาะ เออ ผู้หนึ่งเข้าแล้วอีกผู้หนึ่งเข้าต่อกับ เออ ขี้เดียดกันอีก เออ โอ้ มันเป็นแนวนี้เนาะ อ่ะ นี่คือเหตุผล ทำไมถึงไม่ แถวบ้านเราทำไมถึงไม่นิยมโถส้วมแบบนี้ แล้วนี่มันนิยมแบบนี้มัน มันยากเนาะ เออ มันฉีด มันล้างดากยากเนาะ เออ เอา โอเคซะนะ ติดเอาไว้เพื่อคนมัก เพื่อให้เลือก เพื่อคนกรุงเทพมา คนกรุงเทพมาบัดเขาชินแบบนี้ เออ เอาเพิ่นเสียไปแล้วเหรอ เฮ้อเฮ้อ นั่นก็มุดก้อยสู้นี่แหละ ตั้งใหญ่สู้นี่แหละ มันก็ว่าเรื่องได้บวย อันจักโครกเครกที่มาสาให้เนี่ย อันหัวเสีย เงื่องแท้อยู่นี่ก็ส่งให้เลย ไป บ่เป๊ะสักก็มีนั่นคือ เออ โอ้ คันมีแนวนี้นี่เข้าป่าดีกว่า เข้าป่าดีกว่า ถ้าแบบนี้นะ มัน เข้าป่าดีกว่า มันคนกรุงเทพเขามักแนวนี้ คนบ้านนอกเฮามันบ่คักกับช่างมันนะ เฮ็ดจั่งใดมันบ่แม่นสไตล์ของเฮาเนาะ สไตล์ของเฮาต้องแบบนั้น เออ แบบนั้นยังไคแน่ นั่น แบบนั้น เออ น่าจะยกสูงนั่นน่ะ แบบถ้าให้ดีนะต้องเป็นแบบโบราณเนาะ แบบโบราณแบบเรียบนะเนาะ ง่ายๆแบบนี้นี่ เออ เออ แบบนั้นเนาะ จักจักแล้วก็ไปวันนี้หั่น โอ้ มันต้องแบบโบราณเนาะ แต่แบบสมัยใหม่นี่มันขี้บ่ออก มันล้างยากเนาะ ล้างดากยาก เข้าใจอยู่ ข้อยก็บ่มักคือกัน มันเปื้อนมันตรงข้างในพุ้น มันยังส่งสไนเปียกอีก เอ้ย โอ้ ส่งสไนเปียกอีก เปียกย้อนล้างดากแล้วมันกระเด็นเนาะ ว่ามันสะใจนี่ มันสะใจ เอาละ เผื่อคนกรุงเทพ แต่ว่านี่เนี่ย บ่มีไผเข้าแน่นอนนี่ ห้องนี้นี่ เบิ่งแล้ว ห้องนี้นี่คือสิบ่มีไผเข้า คือสิแห้งจนเป็นปีพุ้นละ นี่ที่แน่ เออ ที่แน่ๆ ห้องนี้เนาะ ห้องนี้อาจจะมีอยู่อาบน้ำ เข้าไปอาบน้ำ เออ แบบนี้ แบบนี้ เข้าป่าดีกว่า เข้าป่าดีกว่าอีก เฮ้ย เข้าป่าบัดมันได้ไม้แกล้งขี้เด้ มันบ่ได้ล้างดากเด้ ลุงกระสาบเนาะท่าน แต่มันก็จริงอย่างแกว่านะ ผมเองผมก็บ่มักคือกันเด้ พี่น้องเอ้ย แบบนี้ แบบถ้ามีสองอย่างให้เลือกนะ ผมเข้าเลือกแบบนี้ แต่ถ้ามันไม่มีทางเลือกก็จะเป็นต้องเข้า มันในเมื่อมันไม่มีทางเลือก ฮะ เรียบร้อยทุกท่าน สำหรับประตูเหลือมือจับ แล้วก็ที่ล็อกนะ ครับ บัดนี้ กันเลยยังนะทุกท่าน ยังไม่ได้ทำ เดี๋ยวทำกันเลยพรุ่งนี้ ทำกันเลยกันส่องนะ เดี๋ยวติดมือจับกับที่ล็อกประตู ค่ำมืดเลยวันนี้